টং চায়ের দোকান রয়েছে এবং পান সুপারি যে দোকানগুলো রয়েছে, সব বিষয়ে আমরা একটি ভিডিও ছোট্ট করে উপস্থাপন করব। আশা করি আপনাদের ভালো লাগবে। তবে শীতের দিন বা ঠান্ডার দিন হলে এরকম কেতেলির চাগুলো কিন্তু অনেক পছন্দ, অনেক এটা পছন্দ করেন। তা আমরা আজকে দেখাবো এখানকার ব্যবসার অবস্থা এবং পরিস্থিতি কী, সেই বিষয়ে কিছু টুকটাক, পুরোপুরি কথা বলতে পারবো না সবার সাথে, কিছু টুকটাক আমরা কথা বলবো। নীলাদ্রি বাস চলে যাচ্ছে নীলাদ্রিতে, সুনামগঞ্জের নীলাদ্রি বাস। আমরা আপনাদেরকে দেখাচ্ছি এই যে বাজার দেখেন, এই জাউয়ার বাজার, বিশাল এই বাজার, বিশাল বাজারের এই বিশাল ব্যবসা। আশা করি আপনাদের ভালো লাগবে। আর যদিও আজকে বাজার বার না, ওয়াঠা বার, তারপরও কিন্তু ব্যবসা অনেক হচ্ছে, কারণ প্রতিদিনই হয় বাজার। কিতা বা মুরব্বী বেটা, ভালা আছো নি? পানর দাম কম না বেশি অখন? বাড়বো শীতর সময় নি? অয়, বাজার কিলা, তে পান কিলা খাইরা মানষে? ভালা চলে নি? পান তো চলবো, মানুষ যত বাবা তাও পান চলবো। যাই হোক, পবিত্র আসরের আজান হয়ে গেছে, আপনারা দেখছেন আমরা আছি জাউয়ার বাজারে। জাউয়ার বাজারের এই যে চায়ের দোকান, এটা হচ্ছে টং চায়ের দোকান। এগুলো অনেক ভালো চলে। এখানকার খাবারের মান এবং দাম অনেক, মান এবং দামও ভালো। গরম গরম চা চলের নি? চা তো খাইন মানুষ গরমর দিনো আজকে। আখনি বিরিয়ানি সব তো পাওয়া যায় নি? ওই না, খানির মান ভালা আছে। আমি একদিন রাত্রে খাইয়া গেছিলাম। খুব ভালা খানির মান। যাই হোক, ছোটখাটো রেস্টুরেন্ট, কিন্তু ভিতরে তাদের ঘর আছে, বাইরেও আছে, এবং এখানকার সিঙ্গাড়া বা এখানকার চানা, পেঁয়াজি সবগুলোর কিন্তু মান ভালো এবং পরিষ্কার পরিচ্ছন্ন আছে। তা আপনারা জাউয়া বাজার আসলে এখানে খেয়ে যাবেন নাকি? এটা কার দোকান? বাবলু। হ্যাঁ? বাবলু। বাবলু ভাইর দোকান নি? আচ্ছা, আচ্ছা, বাবলু ভাইর দোকান কইলে অনেকেই দেখিয়ে দিবে। আপনারা আসেন জাউয়ার বাজারে, একদিন খেয়ে যান। এখানে সিঙ্গাড়া আছে, চটপটি আছে, রোল আছে, অনেক কিছু আছে এখানে। এই খাবারের মানটা অনেক ভালো আছে। আমরা আশা করবো আপনারা যারা আছেন একটু খেয়ে যাবেন একদিন। কিলা চলে, ভালা চলের নি? খাবারর মান বুলে খুব ভালা। খাবারর মান বুলে ভালা। এটা হচ্ছে সিঙ্গাড়া, এটা হচ্ছে রোল। কি সবজি রোল নাকি? সবজি রোল কত করে এটা? 25 টাকা। সিলেটের ম্যাগাজিন। আমি প্রায়ও করি। তো যাই হোক, এখানে আমরাও একদিন রাতে খেয়ে গিয়েছিলাম, চানা খেয়েছিলাম আর আরও কি খেয়েছিলাম, অনেক ভালো লেগেছে। আমাদের সাথে যারা ছিলেন সবাই প্রশংসা করেছিলেন। তো এখানে দেখেন অনেকেই বসে এই কেতলির চা, বিশেষ করে আজকে একটু ঠান্ডার দিন থাকার কারণে চা অনেকগুলো বেশি চলছে। আপনারা আসেন জাউয়ার বাজারে, এখানে এসে চা বা আপনার পছন্দের খাবারগুলো খেয়ে যান। আপনার দোকানের নাম কিতা? ও, bye bye T house restaurant. Bye bye T house and restaurant, জাউয়ার বাজার, এখানে আসবেন। চার মান ভালা আছে নি? মজা লাগে তো? ভিআইপি। ভালা না নি? যাই হোক, খোলামেলা জায়গায় অনেক সময় অনেক ভালো জিনিস পাওয়া যায়, যেটা এখানে পাওয়া যাচ্ছে। এখানে আমি নিজেও বলছি তো যে আমিও একদিন খেয়ে গিয়েছিলাম। তো সেখান থেকে আমরা দেখলাম আজকে চা বেশি চলের, ঠান্ডার লাগি মনে বেশি চলের। দিবারাত্রি। এ তো কপাল ভালা আপনার, আর দুমসে খাইলা খালি। মজার খানি, কম পয়সায়। দাম বেশি না কম? দামেও কম। ও না। দিবারাত্রি খোলা থাকে এটা, এটা বড় গল্লির উল্টো সাইডে, না, বড় গল্লির উল্টা সাইড। একদম জাউয়ার বাজারের বড় গল্লি যেটা আছে, সেটার উত্তর সাইড, রোডের উল্টা পাশে। আপনারা আসেন, আপনাদের ভালোর জন্য কিন্তু আমরা এটা দিয়ে দিলাম। অনেক সময় রাতে চলাচল করেন, এখানে আপনারা চা পান খেয়ে যেতে পারেন। হ্যাঁ, ও পান বাজার, পান বাজার, পান বাজার, ও ঠিক আছে। তো পান বাজার পড়ছে, ভাইসাব কই থাকি? বিজি নি বেশি? যাই হোক, পান সুপারি অনেক আছে, পান সুপারি আপনারা এখান থেকে নিতে পারেন সস্তা দামে। এখানে অনেক ভালো ভালো পান সুপারি পাওয়া যায়। আর চার সিরিয়াল না পাইলে উবাইয়াও খাইন মানষে, না কিতা? চাচা, কিলা চলের রে বা তোমার? গতবার তাই ভালা নি? গতবার আইছলাম, কইছো ভালা চলের না, ইবার ভালা চলের নি? আচ্ছা, ইবার লকডাউন না, এর লাগি। আচ্ছা, রবো। যাই হোক, গতবার থাকি ইবার বালা চলের। গুয়া কিলা চলের, চাচা? ইতা অত গুয়া জাউয়াত পাও কিলা? জাউয়াত তো গুয়ার খেত নাই। কুন জাগা থাকি আনইন? গুয়ার দাম কিলা এখন, বেশি না কম? কত করি? বি মানে কত টাকা কয় বি? 40 টাকা কত পড়ে? 850। কত করি পড়লো? কত করি পড়লো? 21 টাকার উপরে। একটু দাম আছে না নি গুয়া তখন? নাকি দা? মোটামুটি আছে। জাউয়ার বাজারে কিন্তু সব কিছু আপনি পাবেন। আপনারা দেখেন ঐতিহ্যবাহী জাউয়ার বাজার সুনামগঞ্জ এবং সিলেটের একদম মধ্যখান হচ্ছে জাউয়ার বাজার। যাওয়া আসার মধ্যে যাত্রা বিরতি, যাওয়া আসার মধ্যে যাত্রা বিরতি, এখান থেকে জাউয়ার বাজার নামকরণ। এই জাউয়ার বাজারেই কিন্তু আমরা আছি। জাউয়ার বাজারের গরুর বাজারের অনেক সুনাম আছে, বিভিন্ন দিক অনেক সুনাম আছে। তো আপনারা দেখেন বিশাল দোকান রয়েছে, এটা বাহির সাইডে। চাচা বালা নি রবো? চলের নি পান গুয়া? আচ্ছা, রবো শোনা। তো মোটামুটি জাউয়ার বাজারে সব কিছু পাওয়া যায়। এটা হচ্ছে ভিতরে হচ্ছে মূল বাজার, মূল বাজার এই ভিতরে, ভিতরে মূল বাজারের বেশ কয়েকটি গলি। বাজারের ভিতরে গলি কটা আছে? কটা অইবো? গল্লি নি? না বা। ওই যে বড় গল্লি, ছোট গল্লি, এই গল্লি, সেই। নামাজ পড়ল? ও, ছয় সাতটা আছে। এমনি বাদে ফাতার ভিতরে লাগে, ইয়া কইরায়। ও, মূল বাজার তো ওটা না নি? মূল বাজার। পানর দাম কম আছে এখন, না নি? আজকে ঠান্ডা লাগছে মানুষের একটু একটু, বৃষ্টি ভাব থাকার কারণে চা চলছে খুব বেশি। বেশিরভাগই চা খাচ্ছেন অনেকেই নীরবে নীরবে বসে। বিদ্যুৎ আসলো না, লাইন দিল? কারেন্ট আছিল না নি? যাই হোক, লাইট এসেছে, অনেক ভালো হবে এখন ভিডিও। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, আপনারা সাথে থাকুন। সব সময় সিলেটের ম্যাগাজিন টিভি হাট বাজারে আছে, ইনশাল্লাহ আপনারা সবসময় পাবেন, সেই প্রত্যাশা, সেই আশা রাখছি আপনাদের কাছে। কিতা ওটা চাচা, তুমি ভালা আছো নি? তুমি তো এই গতবার থাকি এবার বেশি হুকাই গেছো গিয়া। বেটার মুখর রুচি কমছে নি না মালপানি নাই করি? মালপানি নাই বেটা। ও, এর লাগি রে ও। গতবার থাকি এবার বহুত আলাগ পড়ি গেছো না নি? যাই হোক, সবজির বাজারে আছি এই মুহূর্তে। সবজির বাজার এবং ফল ফ্রুটের বাজার, ফল ফ্রুটের বাজার, সবজির বাজার সব মিলিয়ে আসলে যেহেতু ওয়াটাবার, এই জন্য কিন্তু বেশি মানুষ নেই, মানুষ কিছু কম। তবে অনেক বড় বড় দোকান রয়েছে, দোকানে সবজিও আছে প্রচুর। এখানে পাইকারি মাল পাওয়া যায়। ভাই, বালা নি? কিতা করা, বেলফই বার অই গেছে নি? কয় টেকা করি? 50 টেকা নি? আর জো কত করিতে? এটা তো আর পুরান অই গেছে তরকারি। নয়ার মাঝে কোনটা? নয়ার মাঝে খালি বেলফই নি? আর উরি কত করি? এই কোন জাগার উরি ইতা? সিলেট থাকি আনো না আপনারা? বাইরর উরি, বাইরর জেলা। 100, 120 টাকা উরি এবং বেলফই হচ্ছে 50 টাকা। এই তরকারিগুলো নতুন বের হয়েছে, তবে তরকারি বের হয়ে যাবে, নতুন তরকারিগুলো বারোই যাব না নি? এখন দাম কম আছে না নি তরকারি? তরকারির দাম কম আছে। ও, বারোই যাব না নি? তো যাই হোক, বৃষ্টি হচ্ছে, বৃষ্টি আসছে, বৃষ্টি, এই দেখেন বৃষ্টি চলছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি জাউয়ার বাজারের সবজি বা তরকারি, পান সুপারি, চং চায়ের দোকান, সব মিলিয়ে আমরা এই ভিডিওটি উপস্থাপন করছি। আপনারা যারা আছেন, না চাচা উঠতা নাই? ও বেটা, তোমার চাচা নি? কিতা রে চাচা, নাম কিতা? সুজন আলী। আর তোমার বউর নাম কিতা? হ্যাঁ? আঙ্গুর মিয়া? আঙ্গুরা। আঙ্গুর কইয়া মাইর লাগাইবা আরো ডাইনো মাঝে। বুঝছো নি? বাচ্চা কটা দে? মাশাআল্লাহ, আছো নি? বেটি ছাড়িয়া গেছে কি নি? মাসি ঈদ বাদে কুনি দেয়? কিতা? বগাইদ? বগাইদ না বা, বকরাইদ কইও। মাসি ঈদ বাদে কুন ঈদ? বগাইদ না, বকরাইদ কইবা, বকরাইদ, ঠিক আছে? আচ্ছা, কোন কোন মাছর নাম পাও তুমি? কোন মাছটা ভালা পাও? হ্যাঁ, বগার মাছ? না বা, ইলা কইও না, কইও মখা মাছ, বুঝছো নি? আর বাদে কোনটা ভালা পাও? বাদে কোন মাছ? হ্যাঁ, হ্যাঁ, বাদে কোনটা? ইরিশা। আচ্ছা। বাইং মাছ ভালা পাও নি? ইটার নাম কিতা? বাইং মাছ। তো যাই হোক, আসলে আল্লাহ তাআলা মানুষকে, না, আমরা মজা করছি, অসুবিধা নাই। বউ ফালাইয়া গেছে কি বুলে? হউর বাড়ি যাও না নি? হ্যাঁ? বউর লগে দেখা অয় না নি? বাচ্চাইন্তরে দেখাত যাও নি? বাচ্চা কয়গু? আব্বা ডাকে নি তোমারে? আব্বা ডাকে নি? কিতা কয়? বাচ্চাইন্তরে নি? দিকে দাও বাবা, দুইটা বাচ্চা নি আছে। বাচ্চাইন্তর লাগি জালে টানে নি তোমার? দেখে না? এটা কষ্টর একটা বিষয় রে বা। যাই হোক, আল্লাহ তাআলার অশেষ মেহেরবানিতে আসলে আল্লাহ তাআলা কাকে কিভাবে সৃষ্টি করবেন সেটা নিজেই জানেন। আল্লাহর শুকরিয়া যাপন করছি, আল্লাহ তাআলা সবাইকে যেন ভালো রাখেন, সুস্থ রাখেন। তো প্রিয় দর্শক, টং দোকানে চা চলছে, চা চক্র অনেক বেশি চলে। আর শীতের দিন বা ঠান্ডার দিনে চায়ের দোকানগুলো অনেক জমজমাট থাকে। এই মুহূর্তে বৃষ্টি আসছে এবং বৃষ্টির জন্য কিন্তু আমরা ভিতরে প্রবেশ করেছি। সিলেটি হাতকরা, সিলেটি হাতকরা কত করি? ইন্ডিয়ার হাতকরা নি? ও, এটা তো সিলেটি নায়, না নি? কত করি বিকা হাতকরা অখন? পিস 20 টাকা, মানে 80 টাকা হালি। যাই হোক, 20 টাকা পিস, 80 টাকা হালি, ইন্ডিয়ান হাতকরা। এটা আমরা সিলেটি হাতকরা মনে করি, অনেকেই সিলেটে পছন্দ করেন অনেক বেশি। কোন চ্যানেল? সিলেটের magazine YouTube channel, YouTube live চলের, ও তো লেখা আছে সামনে, সিলেটের ম্যাগাজিন। ইউটিউবে আমারে দেখতে পারবা এখন। কাস্টমার নাই, কাস্টমার নাই। হ্যাঁ, মান্দা কিলা? আজকে তো বাজার বার নাই, তো দোকান খুললায়। বৃষ্টি কাইলছে নি? বৃষ্টি দিলেও সমস্যা, না দিলেও সমস্যা। হ্যাঁ, দাম বাড়াইল নি? পেঁয়াজ কত করি? হ্যাঁ, 50 টাকা। পেঁয়াজের দাম বাড়ি গেছে না নি? পেঁয়াজ 50 টাকা, পেঁয়াজের দাম বাড়ি গেছে 2-3 দিন থাকি, খুব বেশি বাড়ছে। আসলে জাউয়াতে অনেক বড় বড় দোকান আছে, পাইকারির দোকানগুলো অনেক আছে। এটাও পাইকারি, এটা পাইকারি নায় দোকান। বিসমিল্লাহ সবজি ভান্ডার, এখানে দেখেন তাদের অনেক বড় দোকান, পাইকারি খুচরা সব ধরনের তারা এখান থেকে বিক্রি করেন। জাউয়ার বিষয়ে যদি বলতে চাই, অনেক কিছু, জাউয়ার অনেক ইতিহাস আছে, জাউয়ার বাজারের অনেক সুনাম আছে। তো আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, আপনাদেরকে জাউয়ার বাজার। এখানেও বিশাল একটি দোকান আছে, আপনারা দেখেন, এটাও কিন্তু পাইকারি একটি দোকান, সবজির দোকান, পাইকারি দোকান। তো এই সব মিলিয়ে কিন্তু অসাধারণ জাউয়ার বাজারের অবস্থা। এদিকে ফুচকা বা চটপটির একটি গাড়িও আছে। তো বৃষ্টিও হচ্ছে, সব মিলিয়ে আমরা আজকে এই ভিডিওটি আপনাদের কাছে উপস্থাপন করলাম। আশা করি আপনারা ভালো আছেন, ভালো থাকবেন, সুস্থ আছেন। অনেক সুন্দর সুন্দর, বন্ধু, কিতা উরি কত করি বেচরায়? 120 টাকা। আর কালাটা? সব সময় সুন্দরর মান বেশি, কিতা কও? হ্যাঁ, সব সময় সুন্দরর মান বেশি না নি? সুন্দরর মান বেশি। কালাটা 100 টাকা, আর সাদাটা অইলো 120 টাকা। বেলফই কত করি? 40 করি। বন্ধু, ইটা পাইকারি দোকান না নি আপনার? পাইকারি দোকান। তাই সেল অয় কোন কোন জাগাত? বহুত জাগাত যায়। মানে টেটিসর, কাইলারচর, শ্রীপুর, মঙ্গলপুর, সুনামগঞ্জ, পাথারিয়া, দিরাই, আক্তাপাড়া, চোয়ারা, কলকলি, বলবলি, জগন্নাথপুর। দোকানর নাম কিতা ইটার? ও, দুই বন্ধু সবজি ভান্ডার। দুই বন্ধু সবজি ভান্ডার, জাউয়ার বাজার, অনেক বড় দোকান। আমরা প্রায় সময় এসে দেখি এখানে তাদের মাল সারা রাত ভর আসতে থাকে এবং সকালে পাইকারি বিক্রি হয়। তো আপনারা আসেন, জাউয়া বাজার থেকে নেন। আশপাশের যে বাজারগুলো আছে আপনার, হ্যাঁ, হয়, সুনামগঞ্জের আশপাশের যে বাজারগুলো আছে, সেই বাজার থেকে কিন্তু আপনারা নিতে পারেন সবজিগুলো। পার্টনার, কিতা খবর? ভালা আছইন তুমি? পার্টনারর হাসি দেখলেউ ভিতরে শান্তি অই যায়। ও, পার্টনার, কিতা খবর? মাল কিলা চলের? বাজার মান্দা নি? কেনে বা, বাজার মান্দা অইতো নে, মাইনষে খেসিয়া দুলাই দিরা বেচিয়া। আজানে। তো ইটা মালটা কত করি অখন? মালটা? অয়। 170। আর আপেল? আপেল 120। আপেলর দাম সস্তা কেনে? সস্তা তো সস্তা, আনি সস্তা বেশি। আচ্ছা নি। আর ইগু দেশি মালটা? কমলা ইগু ভাই। সিলেটি কমলা নি? কত করি ইটা? 150 টাকা কেজি। ইটা পাকেও কেনা নি? ইটা খাইছলত বলা নি? দেখো চাই সিলেটি কমলার খাইছলত। হ্যাঁ? কিছু রং ধরে নি। যাক, ইটা হউ কমলার কালার কমলা না অইলে সুন্দর লাগে না। না, না, অউ কালার অইলে ঠিক আছিল। অউ তো কইলাম না নি। রঙে কিতা? অউ ঠিক আছে রে, অউ এক কথা কইছো, করে ফাকনা এক কথা। ইতা ফাকনামি ইগলা কইতা কি? আমি বুঝি না, উতুকনি বেটা, ইতা ফাকনামি কইতা ইগলায়। হ্যাঁ? আগে আছলা, আগে। আগে আছলা। এখন তো চান্স নাই, এখন তো যে ইমাম আছে, এখন না, তাইন মনে হয় মতল্লি। মতল্লি, তাইন মতল্লি। হয়, হয়। তো যাই হোক, আমরা অনেক মজা করি, মানে মজা করতে আপনারাও পছন্দ করেন, প্রবাস থেকে দেখেন। হয় ভাই, হয়। তা আপনাদের জন্য আজকে আমাদের জাউয়ার বাজারের একের ভিতরে সব, মানে জাউয়ার বাজারের একটি গলি আছে রোড সাইড যেটা, সেখানে কিন্তু চা এবং ফুচকা, কাঁঠাল, কলা, লেবু, আনারস, সব কিছু পাওয়া যায় না, মানে ইত্যাদি ইত্যাদি। ইত্যাদি ইত্যাদি। আপনি জাউয়ার বাজারে আসেন, একদিন ঘুরে ফিরে দেখে যান। জাউয়ার বাজারের অনেক ইতিহাস আছে। আসা যাওয়ার মধ্যখানে যাত্রা বিরতি, আর যাত্রা বিরতির নামের পরে হচ্ছে জাউয়া বাজার, যেখানে আগের মানুষ সেখানে, সুনামগঞ্জ এবং সিলেটের মধ্য জায়গা হচ্ছে জাউয়ার। জাউয়া। এখানে যাত্রা বিরতি হতো। যাত্রা বিরতি। না, না কিতা? হয়, মুরব্বি। আসা যাওয়া না কিতারা মুরব্বি? মুরব্বি মাতোয়া। হয়। তো আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি। চাচা, তুমি কও, তুমি পুরানা আছো, কইতা পারবায়, জিগাইতাম নি? দেখি, তাই না, তাই না, আমার তো কিছু। অখন যে মেঘ দের, শীত কোন দিন আইব? হ্যাঁ, শীত কোন দিন আইব? মানষে কয় কালকে, আজকে মেঘ দের, কালকে শীত আইব। আর তুমি কও পুষ মাঘ মাস, হিসাবও ভুল করলে তো সমস্যা। আগর মাস থাকি মানে শীত আমদানি হবে। আগর মাস থাকি কয় মাস আছে? আছে আরো মনে হয় আপনার 1 মাস 10 দিন। তে এই যে কুয়া যে পড়ে, রাইত ইতা কই থাকি পড়ে? এটা তো আসমান থাকি আল্লাহ দেন। আল্লাহ। তো 1 মাস 10 দিন, ইবার যখন পানি আইলো না, তো শীত আগে আইতে পারে না নি? শীত এরা হিসাবও ভুল কররা। হ্যাঁ। প্রতি বছর পানি, আমার বুঝতা কি, আমি দেখছি বছর পানি আইছে। আর না আইলেও রথর পানি ফতো হয়। যে সময় সিলেট রথ হয়, এ কোনোদিন মিস গেছে না, আমি দেখছি পানি আইছে। ইবার তো পানি আইছে না, তাইলে শীত 1 মাস আগে আইতো পারে। হয়। মেঘ আপনার পড়লে মনে হয় শীত মানে কাটি দিব। কুয়াশা কাটি যাব নি? কুয়াশা কাটতো। কুয়াশা কাটিলে তো মনে হয় শীতের যাই হোক, ই মেঘে লাভর না ক্ষতি অর? লাভ, লাভ। কার কার লাভ অর? হ্যাঁ? ও মেঘে ভালা অইছে। যাই হোক। তো হলে মানে রইতে পারছে নাকি, এবার তো আলু-টালুর দাম বেশি, সেহেতু অনেকগুলো আচ্ছা, যাই হোক, তারপরও আল্লাহর শুকরিয়া, আল্লাহ যা ভালো মনে করেন তাই করেন, আমরা আল্লাহ তাআলার শুকরিয়া যাপন করি। প্রিয় দর্শক, আমরা আছি জাউয়ার বাজারে। জাউয়ার বাজার আমরা দেখানোর চেষ্টা করি, মাঝে মধ্যে আসি, মজা করি তাদের সাথে। এক নজরে জাউয়ার বাজার দেখানোর চেষ্টা করি। চটপটি ফুচকা, আলাউদ্দিনের ফুচকা না, আসাদুল ভাইয়ের টেস্টি ফুচকা। হয়, মাতাইমু। হয়। তো যাই হোক, কিতারা ভাইসাব অকল? দিনপাত ভালা চলের নি? কই দিনপাত ভালা চলের নি? মানে গতবার থাকি ইবার ভালা যার নি? ঠিক আছে না নি? ইস, ইস, ইস। কারেন্টে তো শর্ট মারিল। কারেন্টও ভালা যার না নি? না, ভালা গেলে হকলতাও ভালা যায়। যেবা যাইবা আবার ভালা যাইবা। কোন ভাইসাবর? লাম্বা ভাইসাবর যে গুয়ামুরি আসি, ও আইসি হকলতা শেষ। মানে ভালা তো এটা মনের সুখে ভালা যার আর কি। ও। কিন্তু ভিতরে তো হতা আছে মানে। ও মামলতর কথা, এই কিতা পাইলা কই থাকি? পাইতা কই থাকি হয়। সিবা সিবা ভাই এখন বাকর হইন যে বেতালা। হ্যাঁ, মামলত ইখান কইলা গিলা, তারা মনের ভিতরে সুখে যার। হয়, হয়। এটা তো মনের সুখে। ইখান বুঝলা গিলা দে। ইতা মন বিশেষজ্ঞ না কিতা? ব্যবসা বাণিজ্য মনে হয়, এই জন্য ব্যবসা করলাম, মানে, এই জন্য কাস্টমার না, কার কাছে মাল বিক্রি করতাম। বেচাকিনি নাই, আমরা এই জন্য চার পাঁচজন মানুষ, এখানে আমরা শ্রোতা নিলাম, খাইতাম দিলাম, বুঝছেন না? ওই ঠিক আছে, সবরও এখন একটু অভাবে অভাবে যার, কারণ দেশ তো অর্থনৈতিকভাবে দুর্বল আছে এখন। মহামারী করোনায় প্রায় 18-19 মাস গেছে, ব্যবসা বাণিজ্য বন্ধ আছিল, স্বাভাবিক অর আস্তে আস্তে অইব ইনশাল্লাহ। না, এখন আল্লাহর রহমতে সিলেট এখন আক্রান্ত সংখ্যা 2 দিন থাকি নাই। নাই। ঠিক আছে, আল্লাহ তাআলায় হয়তো হেফাজত করবা, বা দেশেও কম আছে। আর তো মোটামুটি টিকার আওতায় তো মানুষ আইয়র, প্রতিদিন 4 লাখ 5 লাখ মানুষ টিকার আওতায় আর। এখন তো অন্তত মানে টিকা হয়। দিতে পারেন না। তো যাই হোক, প্রিয় দর্শক, আমরা শেষ করে নিব। শেষ করে নেবার আগে আপনাদেরকে বৃষ্টির একটু দৃশ্য দেখাই, আপনাদের ভালো লাগবে। এই যে বৃষ্টি আসলে যেভাবে ভেবেছিলাম আসবে, সাজ দেখে বোঝা যায় বৃষ্টি কী পরিমাণ আসছে, সেটা আজকে একটু মানে উল্টো হয়ে গেল। সাজ ছিল অনেক, বৃষ্টি আসছে কম। সাজ বেশি আছিল না নি আজকে? তে মাইনষে কইন সাজ দেখলে বুঝা যায় বৃষ্টি কিলা আইব, তে আজকে কিলা আইলো? তে সাজে তো বুঝা গেছে খুব মেঘ আইব, তে কম আইলো কেনে? যেমন সাজ তেমন মেঘ আওয়ার সময় না তো এখন। তে সাজ বেশি হয়ে গেছে। সাজ বেশি হয়ে গেছে, মেঘ কম হয়েছে। মেঘ কম হয়েছে, অনো বেড়া লাগি গেছে। বেড়া অনো। হয়। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি জাউয়ার বাজারের বৃষ্টি। ও চাচা, তুমি ভালা আছো নি? শোনো নি? ও। তো আমরা আপনাদেরকে দেখানোর চেষ্টা করি জাউয়ার বাজারের মসজিদ এবং এখানে রয়েছে মাদ্রাসা। আর বৃষ্টি হচ্ছে, ছোট ছোট বৃষ্টি পড়ছে। আমরা একটু আগে বৃষ্টির আগের একটি ভিডিও দিয়েছিলাম জাউয়ার বাজারের, সেটাও আপনারা দেখেছেন, এটাও দেখেন। সন্ধ্যার আগ মুহূর্ত, কিছুক্ষণ আগে পবিত্র আসরের আজান হয়েছে, আসরের আজান হয়েছে, কিন্তু মনে হচ্ছে যে সন্ধ্যা হয়ে যাচ্ছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি জাউয়ার বাজারের যতটুকু সম্ভব হয়েছে। আপনারা যদি শেয়ার করে বন্ধু বান্ধব আত্মীয় স্বজনের কাছে পৌঁছে দেন, আমরা খুশি হব। সব সময় আমরা চেষ্টা করি আপনাদেরকে এই ভিডিওগুলো দেওয়ার জন্য। একের ভিতরে না চাচা, জিকাইতাম পারলাম অখান, আগর মানষে কইতা যে সাজ দেখলে বুঝা যায় বৃষ্টি কিলা আইব, ঠিক আছে না নি? তা আজকে সাজ বেশি আছিল, বৃষ্টি কম আইলো কেনে? কম নাই বা, বৃষ্টি। না বা, ই যেলা সাজ অইছে, আমি তো তুফান আইব। কইতে চাইরা, সাজ যেরকম তেমন বৃষ্টি নাই। বৃষ্টি নাই, মানে, এখন তো এখন সময় কম তো। অন্য বায় দিছে। ও, তে অন্য বায় হইতে পারে। কিন্তু আমরা তো সাজ দেখছি খুব বেশি, আমরা ভাবছি যে আজকে ঝড়ি হইব। ও, কিন্তু এখন দেখা যায়, মানে, হ্যাঁ, অন্য এলাকার তুফান তাফানোর। বুঝছি, অন্য সাইডে হইতে পারে। ও, শিওর। তো ঠিক আছে, এটা আগের মানুষ বলতেন যে সাজ দেখলে বোঝা যায় বৃষ্টি কী পরিমাণ আসবে, সেইটা আমার মুরব্বী চাচা একটা উদাহরণ দিয়েছেন, সেটা আমরা কিন্তু বাস্তব হতে পারে, এটা যে ফালানোর কথা না, এটা বাস্তব যে এদিকে না হলে অন্যদিকে আশপাশে হতে পারে বা হচ্ছে, এটাই বলছেন। তো যাই হোক, আপনারা সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন, সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। আপনাদের সকলকে ধন্যবাদ।